ปะกั๋นเป๋นประจ๋ำนะ ป้อแม่ปี้น้อง ทุกวันเนาะ ในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ อย่างใดอย่างใดก็ต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคนตี้ติดต๋ามฟังรายก๋านนี้ อาตมาก็ต้องขออนุโมทนาในน้ำจิตน้ำใจ๋ของญาติของโยมเป๋นอย่างมาก ไป ณ โอกาสนี้ตวย ตั้งแต่วานี้ก็ได้มีแฟนพันธุ์แท้ แม่แสงล่าดาวเรืองกับอ่อนอนงดาวเรืองสองแม่ลูก ก็เป๋นแฟนพันธุ์แท้ ฟังรายก๋านอยู่บ่ขาด เป๋นมาตานกั๋นเข้าเนื่องเดือนนี้ เดือน 12 คือแก่คนตี้จากไป วันนั้นก็ป้อน้อยสง่า แม่วนิดา กันติยะ และแม่ติ๊บ ก็มาทำบุญตานไปหื้อคนต๋าย แฟนพันธุ์แท้ แฟนพันธุ์แท้ เอาละ ต่อไปเฮามาไหว้พระ คือปู๋จาพระรัตนตรัย แล้วก็สวดมนต์เพื่อเป๋นมังคละ เป๋นมงคลเนาะ ว่าพร้อมๆ กั๋นไปเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจ ฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นะปิชานะมิ สัญจิจจะ ปะนัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สัตติสังขะโต ธัมมานัง วิจโย ตถา วิริยัมปีติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเถ เต สัพพะทักขิณา มุนินา สัมมะทักขะตา ภะวิตา พะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นะโถ โมคคัลลานัจจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเก สัตตะ เทสะยิ เต เตจะตัง อภินันทิตวา โรคามุจจิงสุทังคะเน เอเตนะสัจจวัจเจนะ โสตถิเต โหตุสัพพทา เอกทาธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทลัง สัมโมทิตวาจะ อปาทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะสัจจวัจเจนะ โสตถิเต โหตุสัพพทา ปะหินาเตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปปาทิธัมมะตัง เอเตนะสัจจวัจเจนะ โสตถิเต โหตุสัพพทา สักกัตตั๋ว พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวะมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปะริลาหูปัสสะมะนัง ธัมมเตเชนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยัง ปาหุเนยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต นักขัตตยักขะภูตานัง ปะปะกะงะนิวารณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตยักขะภูตานัง ปะปะกะงะนิวารณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตยักขะภูตานัง ปะปะกะงะนิวารณา ปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว เดือนเคาะวัน เคาะยาม เคาะเมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคาะเหลียวซ้ายและขวา จะได้มาถูกต้องกายา นับตั้งแต่โอกาสนี้ ขอมีความสุขกาย สุขใจ๋ จ๋ำเริญไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม ขอญาติโยมนั้นเดินทางไปเหนือใต้ตกออกไก๋ใก้ มีชัยชนะ มีโชค มีชัย มีสติปัญญา มีกิจก๋ารงานรุ่งเรือง จ๋ำเริญไปด้วยหน้าตี้ยิ่งๆ ขึ้นไป อายุ วรรณะ สุขะ พละ พรอันล้ำเลิศอันประเสริฐนี้ จงบังเกิดมีแก่ทุกท่านทุกคน ขอเจริญพร กรมอุตุได้ประกาศว่าระวัง น่องฟ้ายังมีอยู่เน่อ ยังบ่หายเตื้อ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมงตะวานี้มีรายงานฝนตก ณ ตี้วัดหนองตอง แต่ตางบ้านตางจองยังลงอยู่พ่อง ตะวาฉันข้าวแล้วก็ไม่ไปไหน ก็อยู่วัด จ๋นเวลามาเถิงเติงฉันเพลก็นั่งฉันเพล หรือว่ากิ๋นข้าวตอน บ่ายโมงก็ออกวัด ไปตี้วัดละโว้ ไปในงานสรงน้ำสรีระร่างกายของอดีตเจ้าอาวาส อดีตเจ้าคณะตำบลหนองแก้วหางดง อดีตเจ้าอาวาสวัดละโว้ คือท่านพระครูวิทิตปุญญาภินันท์ หรือครูบาหนอม ท่านได้ถึงแก่มรณภาพไป เมื่อวันตี้ 1 เดือนกันยายน ณ โรงพยาบาล สิริอายุท่านได้ 65 ปี๋ บวชเป๋นตุ๊เจ้าอยู่วัดอยู่วาได้ 40 กว่าปี๋ เป๋นตึงเจ้าอาวาส เป๋นตึงเจ้าคณะตำบล แต่ว่าก็ได้รับเมตตาจากพระเจ้าแผ่นดิน น้ำหลวงสรงศพ เมื่อเสร็จพิธีนั้นก็เกือบจะ 5 โมง ก็จึงได้กลับวัดกลับวามาก็ 5 โมงกว่า ท่านทั้งหลาย ตะวานี้ก็บ่ได้ไปไหน อยู่วัดอยู่วา ตราบเถิงปัจจุบันบ่าเดี่ยว 24 ชั่วโมง ก็รายก๋านมีก๋านฟังเตสน์ฟังสวดจุคืนจุคืนเน่อ ตั้งแต่ตะวาไปเถิงวันตี้ 7 กันยา และวันตี้ 8 จะทำบุญปิดศพ ก็คือหยุดก๋านทำบุญชั่วครั้งชั่วคราวไปก่อน ศรัทธาสาธุชนญาติโยม อาตมาต้องขออนุโมทนา ปี้น้องบ้านจ้างคำหลวง วันตี้ 5 เมื่อคืนปะกั๋นเนาะตี้วัดจ้างคำหลวง งานขาวดำแม่ของสาธุเจ้าหลวง วันตี้ 6 ก็พระราชทานเพลิงศพ แม่ของสาธุเจ้าวัดจ้างคำหลวง เมื่อคืนก็จะไปเตสน์นะ ตี้วัดละโว้จ้วยเปิ้น วันตี้ 7 คล้ายวันเกิดนั้น กิ๋นข้าวตอนแล้วก็จะไปตี้วัดอำเภอสันทราย ตุ้งข้าวตอก บ่ายโมงเน่อ เวลามาค่ำเมื่อคืน 20 นาฬิกา ปบกั๋นตี้วัดปงป่าเอื้อง อำเภอสันก๋ำแปง วันตี้ 15 ปะกั๋นตี้วัดจามเทวี อำเภอเมืองละปูนเน่อ ธรรมสัญจร วันตี้ 20 ปบกั๋นตี้วัดตองกาย หนองตองกาย ตองกาย ตำบลหนองควาย อำเภอหางดง เวลา 8 โมงเมื่อคืน 28 ปะกั๋นตี้วัดอรัญญวาสบ้านปง โลหะปราสาท รายก๋านธรรมทูต เหตุจะใดจึงเอาสิ่งเหล่านี้มาประกาศ ด้วยเหตุ อยากหื้อญาติโยมได้ร่วมจิตร่วมใจ๋ อยู่ใก้ๆ ปากั๋นไปร่วมกิจกรรมกิจก๋าน งานเผยแผ่ธรรมของคณะสงฆ์ และของญาติของโยม ได้ฟังธรรมะกั๋น ฉะนั้นจึงขอ อภัยกับต้านบางต้านตี้อาจบ่เข้าใจ๋ว่าประกาศมันอะหยัง โอ้ย ก็ประกาศไป หื้อเทพบุตรเทวดาได้ฮู้ได้ฮับทราบเนาะ นี่ก็ใก้เดือน 12 เป็ง จะเถิงเดือนเป็งไปติ๊กๆ ก็วันตี้ 7 เนี่ยญาติโยม ประเพณีดั้งเดิมของเฮาจะมีก๋านกิ๋นก๋านตาน อุทิศส่วนกุศลหื้อแก่ผู้มีพระคุณตังหลาย อันเป๋นป้อ อันเป๋นแม่ หรือว่าปู่ย่าตายาย ญาติวงศา ผัวเมียลูกเต้า ผู้มีพระคุณตังหลาย ฉะนั้นก็หมู่เฮาจาวพุทธ ก็ได้ทำกั๋นมาเป๋นประเพณีมาด้วยดีตลอด ญาติโยม ต้านผู้ฟังตังหลาย ในตั๋วเฮาเนี่ย ดำรงอยู่ได้โดยขันธ์ห้า รูป เวทนา สัญญา สังขาร และวิญญาณ ก๋านตี้เฮาจะทำหื้อตั๋วเฮาเนี่ย ญาติโยม เกิดสติ เกิดปัญญา อยู่ในเรื่องของขันธ์ห้านั้น ก็อยู่ตี้เฮานำไปพิจารณา เพราะว่าทุกคนนั้นก็อยู่ในเรื่องของขันธ์ ก็หื้อได้พิจารณา โดยกำหนดลมหายใจ๋เข้าหายใจ๋ออก ก็คืออานาปานสติ ต๋ามอนุสติ 10 ก็ดี อานาปานสติในสติปัฏฐานสูตร ก๋ายเวทนาจิตธรรมก็ดี ก็ก๋านกำหนดในเรื่องลมหายใจ๋เข้าออก หายใจ๋เข้า หายใจ๋ออก ฮู้นั้น มันก็จะทำหื้อจิตใจ๋ของเฮานั้น ญาติโยม ได้สงบ ได้ระงับอารมณ์ต่างๆ เมื่อก๋านหายใจ๋เข้า หายใจ๋ออกยาว เฮาก็ฮู้ว่า ลมหายใจ๋ของมนุษย์หรือของเฮาโดยทั่วไปนั้นน่ะ ถ้าหายใจ๋ปกติ มนุษย์ก็หายใจ๋เข้าหายใจ๋ออกเป๋นปกติ จะยาวก็ฮู้ตึงเข้าตึงออก เพราะฉะนั้นญาติโยมในก๋านกำหนด ก็จ๋ำเป๋นต้องกำหนดต๋ามปกติของแต่ละบุคคล เมื่อเวลาเฮานั่งสมาธิ ลมหายใจ๋เข้ายาวออกยาวนั้นเป๋นปกติของจิต เพราะฉะนั้นญาติโยมก๋านกำหนดนี้ จึงเป๋นก๋านกำหนดครั้งแรก เพื่อหายใจ๋เข้ายาว หายใจ๋ออกยาว เฮากำหนดหื้อฮู้ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ ถ้าคนไหนคนใดนิยม ในขั้นตี้หายใจ๋เข้ายาว หายใจ๋ออกยาว เป๋นก๋านหายใจ๋ต๋ามปกติของมนุษย์ของคนเฮา บ่าโยมและอาตมาภาพ มันกำหนด โดยตั้งสติ บ่หื้อพลั้งเผลอ ทั้งหายใจ๋เข้าและหายใจ๋ออก แสดงว่าผู้นั้นได้สำเร็จในก๋านกำหนดลมหายใจ๋ เข้ายาวออกยาว ก็จะทำหื้อจิตของเฮานั้นนิ่งสงบได้ ศรัทธาสาธุชนญาติโยม เฮาจะฮู้ตันทีว่า ก๋านหายใจ๋เข้าออกนั้น มันดีอย่างใด มันเป๋นอย่างใด เหมือนอาตมาภาพนั่งนำญาติโยมไหว้พระสวดมนต์ เฮาก็ได้กำหนดลมหายใจ๋เข้าออกของเฮาอยู่ แล้วเฮาก็จะฮู้เสมอว่า เฮายังมีลมหายใจ๋เข้าหายใจ๋ออก ปากเฮาก็ส่งเสียงออกไปเป๋นกำสวด แต่ว่าระยะนั้นเฮาก็ยังได้หายใจ๋เข้าหายใจ๋ออก ก็เป๋นก๋านฝึกฝนอย่างนึ่งตี้ทำจิตใจ๋หื้อตั้งมั่นบ่หวั่นไหว ไปต๋ามอารมณ์ต่างๆ ตี้มันเกิดขึ้น ฉะนั้นศรัทธาสาธุชนญาติโยม ก็ในเรื่องของขันธ์ตังห้า เรื่องก๋านกำหนดลมหายใจ๋นั้น นับว่าเป๋นสิ่งสำคัญ แต่สำคัญตี้สุดคือต้องมีสติคอยควบคุมอยู่ตลอด ถ้าขาดสติไปมันก็จะเผลอ ใจ๋ก็จะไปตางอื่น เรียกว่าแสลบไปละนี่นะ นี่จึงขอฝากต่อผู้ตี้เป๋นจาวพุทธปฏิบัติกั๋น ก๋านนั่งสมาธินั้นน่ะญาติโยม ก็ดังตี้ครูบาอาจ๋ารย์เปิ้นก็สอน เท้าขวาทับเท้าซ้าย มือขวาทับมือซ้าย ตั้งก๋ายหื้อตรง ดำรงสติ กำหนดลมหายใจ๋เข้าหายใจ๋ออก เฮาส่วนมากก็จะเอาพระพุทธ พระธรรม พระสงฆ์เป๋นตี้ปึ้ง หายใจ๋เข้าพุทธ หายใจ๋ออกโธ เหล่านี้เป๋นต้น ก็มีญาติโยมก็ถามว่า เอากำหนดอันอื่นบ่ได้กา ก็ได้เหมือนกั๋น เมื่อสมัยตี้ไปอบรมตี้จิตตภาวนาบางละมุง ชลบุรี มันถนนสายนั้นรถมันเดินอยู่ตลอดเวลา ถามอาจ๋ารย์ อาจ๋ารย์ เรื่องก๋านหายใจ๋เข้าออก หูเนี่ยฮับเสียงมา เสียงรถยนต์นัก เอามากำหนดได้ก่อ เปิ้นก็ว่าได้ ได้ยินหนอ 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 จ๋นเสียงรถคันนั้นมันหายไป เฮาก็ยังได้ยินอยู่ แต่เสียงมันหายไป หายไป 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 จากเสียงดังเนี่ยมันก็เบาไป ได้ยินหนอ ได้ยินหนอ จ๋นเสียงนั้นหายหมด พระอาจ๋ารย์ก็บอกอย่างนี้ ฉะนั้นญาติโยมจะปฏิบัติก็เพื่อทำจิตให้ตั้งมั่นเป๋นสมาธิ เพื่อก้าวเข้าสู่ตั๋วปัญญาตี้มันเกิดขึ้น นี่ฝากไว้นะโยมเน่อ เอาละ วันนี้อู้จ๋าไปมา เป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร